ปลาอ้อมเขียดพี่น้องเอ้ย เพิ่นขายราคานี้บ่ครับ โอ้ แซ่บ ของฮ้อนเด้อพี่น้อง ฮ้อนเขียดน้อย ใส่แล้ว ตามครับ ผักกะปูหอมๆ ใส่ปูพร้อม ใส่ข่าหอมพี่น้อง ไข่มดสูง แม่เปง โอ้ หลายอันซื้ออยู่เด้ ปานนั้น โอ้โห ไข่งาม ทำมีหลาย เอาหู อู้ แดดฮ้อนๆ แม่เปงสองตัวจับเอาไม่ได้ เพิ่นจับได้ สวัสดีครับพี่น้อง ไปเอาไป แม่ไก่บุญสมนี่เด้ครับ เด็กน้อยลูกหลานน่ะมาเล่นนี่ ว่าละอ้อมเสื้อเขียดได้ถึงแม่เปงนี่ได้ว่าเฮ้ยยายปางเลอะเฮ้ยนี่เด้อ สำหรับโคเสียบๆ อู้ หมดกันละ แม่ลาวคือแบบว่าให้ใส่นำกันเลยกันครับพ่อครับ แม่นบ่ลูก ครับ เอาแนวนั้น กำบ่ฮู้คือกันครับ ใส่เนาะ อ้อมใส่เดียวโลดเนาะ แต่ว่า อ้อมแม่เปงโลดมื้อนี้ ครับ เสียคำแม่นี่บ่มีฟิวครับ โอ้ พี่น้องเอ้ย แดดฮ้อนคักขนาดเลยครับนี่ อุ้ย ดีอยู่ครับ มีลมพัดสวยๆ มาครับ ลมก็ลมฮ้อน ไปตากแดดเถิงเด้อพี่น้อง เป็นตาเป็นลมได้แนวนี้ เนี่ย เลยเลยปางไปไว้กับสลิง แม่นนี่เด้ เอาแม่ เช้า ได้อยู่เนาะ เนี่ยไปแย่มาก็ได้ มันอ้อมเขียดพี่น้องเอ้ย มันจะพอดีนะ เก็บ มันจะค่อยลอยดี เอาเจ้าปรุงเลย ทั้งซาวปรับใส่ยำน่ะ อันนั้นเฮ็ดแล้ววะ เอาพ่อเฮ็ดหยังไว้ครับ คือได้มีถ่านค้างไว้ครับ เพราะอันดังไว้ถ่าแล้ว อ๋อ ดังไว้ถ่า ดังไว้ถ่า เลยไปแย่ไข่มดส้มกลับมา คือส่งสียุ่มๆ อีกถ่านใส่ก่อน ครับผม ฮ้อนอีหลีบ่ปีนี้ นี่มันธรรมดา ฮ้อนกว่าปีกายเด้อพี่น้อง แม่นบ่ครับ แม่น เพิ่นว่าโลกเดือดเด้อครับ มันเป็น ล่ะ ฮ้อน เป็นตาอันตรายไป มีเป็นตาไปตากแดดเถิงเด้อพี่น้อง เฮาห่มนี่เด้อ คันพี่น้องอยู่กลางท่งกลางท่า หรือว่าทำงานอยู่ในเมือง น้องเลยมันนั้น ในแดดในเลยกับเฮาห่มนะครับ พอน้อยกับเฮาห่มแล้วนี่ มีแต่อยู่ ถึงหมดกับกัดพร้อม เบิ่งขี้เหงื่อ นี่เด้ครับพี่น้อง แนวละอ้อมมื้อนี้ก็ได้ เขียดน้อยครับพี่น้องนี่ เขียดน้อยงามนี่แหละครับ จักบาทนี่ครับ ล็อกไว้เรียบร้อย 100 ลูก ว้า คือหลายนะครับ เอา เพิ่นขายราคานี้บ่ครับพ่อ ขายราคานี้ลูก ช่วงนี้มันฮ้อนหลาย เพิ่นไปก็ได้ ปกติน่ะมัน คันนาออกใหม่มันก็ 200 พุ้นละ ครับผม ช่วงได้ใหม่ๆ แต่ตอนนี้อากาศฮ้อนครับพี่น้อง ค่ำมาเพิ่นก็สอบละนอนได้ มันก็มีเป็นตานอน ตอนหัวแลงก็ฮ้อน ไปหาก้านเขียดน้อยซะก่อน ก็ได้มาขายนั่นนี่แหละครับ ผู้เพิ่นไปก็ได้ ผู้มีได้ไปก็ได้ซื้อกิน ถ้าเก่าก็น้อยก็ไปดีๆ เด้ แต่ว่ามันเป็นอะไรล่ะ มันฮ้อนหลายก็มีจะไปปานเลยครับ เป็นแต่เป็นวินเป็นเวียนแต่สันเนาะ เฒ่ามาแล้วมันมีคือแต่ยังหนุ่มเลยเนาะ พี่น้อง ตำแจ่วก่อนไป แจ่วบักพริก เอาเทเขียดใส่หม้อไปโลดเนาะ แม่ก็ว่ายังไงเราก็ต้องปล่อยจะเกลือปีนี้เรา โอ้ย นี่แม่น เราต้องเฮือหม้อฟดซะก่อน โอ้ ลืมข้าว ในนี่เราฮ้อนหลายก็สวงสวิงไปโทษ พริกขี้หนูเด้อพี่น้องนี่ แล้วได้บาดนี้ยายปางปลูกไว้ ก็มีอันพริกอันนั้นป่นแหน่เล็กน้อย เอามาตะเสียเดียว แบบสิเผ็ดๆ จังหน่อยมันแซ่บ มันเผ็ดดีแล้วครับพี่น้อง แล้วก็เสือลูกโดดนำ ตำ 3-4 บาทก็เละได้พี่น้อง เละไป หอมเด้ หอมพริกขี้หนู ทุบเสือเลยแล้วพี่น้อง หอมดี เสือตะไคร้ หมดนี้ละ ดับกลิ่นคาวได้ดีตัวพี่น้อง โหสิคือไทยบ่ ของตัวนี้ละ นี่ เราไปค้างหม้อไว้ก่อนแล้วยังละค่อยมาอันนี้ครับ มาซ้อมพวกตะไคร้พวกนี้เสือ เอาไว้ไป โหข่า ผงชูรส ดี๋ยวมันละเค็ม เค็มแล้วแก้ไม่ได้เด้ ปลาแดกปลากระเดิดคือเก่าละครับพี่น้อง แต่ก็ใส่น้ำมันครับ เวลาเฮ็ดต้มเฮ็ดแกง เฮ็ดอ่อม ตักบ่เลยคือโตไร้ฤทธิ์เฮา ต้องการแต่น้ำมันครับมัน สอง สามบ่ครับพ่อครับ สามกว่าอยู่แล้วลูก เพราะว่ามันมีที่เต็ม ว่าคันเราเต็มบ่ตอนไร้ฤทธิ์เฮา สาม จากสามครึ่ง นี่ แบบโน่ๆ ปุ๊บๆ จักหน่อย ใส่น้ำก่อนเด้อพี่น้อง บัดนี้ เพื่อเสิร์ฟผักเสิร์ฟเหลือนำ ประมาณนี้แหละครับ พร้อมแล้ว ได้ใส่น้ำข้าวเบือนำอีกรอบหนึ่ง พอดีไฟก็กำลังเฮิงพอดีพี่น้องเอ้ย อันมันฮ้อนใหญ่เลยไปขุดได้ส่ำนั้นล่ะ เสิร์ฟส่ำนั้นล่ะ ไก่ขึ้นหน่อยกว่า เอาข่าเพิ่มบ่ครับพ่อ แม่น ใหญ่ปางว่ามันน้อยโพด ข่าไปเพิ่มเพิ่นก็ไปปอก ส้มแดงๆ ส้มกำลังปรุงขึ้นใหม่ คือโหมันบ่ล่ะ ถือ โอ้ย สิวเอาหน่อยนึง ตัวนี้นะ แม่ปางว่าใส่ข่าหลายๆ เนี่ยแซ่บ นี่เขากำลังห้องเก่าๆ ก่อน สามหน่อครับผม ผมไม่ดีเด้ ไก่มันมาเก ไก่ก็มีได้มองอยู่ โอ้ นี่แบบนี้แหละพี่น้องเอ้ย ไก่มีได้มองอยู่ มาใส่ห่มหนึ่งมื้อนี้ละ ผมอีกอ่ะ ตัวน้อยคือคนเอาโขดเอาเหงามันค่ะ อันนั้นแกะไว้เสิร์ฟต้มไก่ใหญ่ ตัวใหญ่นี่ เอามาห่อเนี่ย เนาะพี่น้อง เอาโขดเอาเหงา ก็ปรุงเอามาคราวเดียวผ่านปรุงไว้ แม่น เฮาบ่หุมให้มันซื่อๆ ค่ะก่อน อ๋อ มันเป็นข่าน้อยเลยลูก หุมแบบใดครับแม่ครับ เอาอันขี้ดินขี้หยังมาใส่ อ๋อ เออ มันสิงามเลยเด้ ไปกิน ผู้ไทยเขาเจ้าสิถอน เอาอันนั้นมันไหม เอาหน่อดึงขึ้นมา เออ เพิ่นก็สิปอกเอาจังซี่แหละพี่น้องเอ้ย ผู้ลาวเฮา ผู้ลาวเฮาสิกินแต่หัวมันเด้แต่เก่า อ๋อ เพิ่นถอนออกมาหมดโคนเลยนะครับ แม่น ถอนมันก็สิถอดจังซี่ ถอด แล้วก็หัวอ่อนมัน เฮาผัดว่าคนแต่หัวมันมากินเด้เฮา เอา คันเอาออกมาหมดโคนจังซั่นมันก็สิบ่ได้แผ่บ่ครับ บ่ มันสิถอน มันสิเป็นอ่อนปลอดปลอดขึ้นมาได้ลูก ขาหน่อมันน่ะลูก ซ้ำเฮาต้มกินมื้อก่อนแดงนะ จะหักออกมาแค่นั้นลูก นั่นก็ปรุงมัน โอ้ นี่พ่อน้อยนี่ เอา พ่อน้อย โอ้ พ่อเฮ็ดโรงเรือนให้ผักอีเลิศบ่ครับพ่อ เอฟซีเพิ่นแนะนำ แต่พ่อน้อยก็มีทันได้เฮ็ด มื้อนี้เฮ็ดละครับพี่น้อง จนท่มละตาย แม่นความเพิ่นบอกอีหลีเด้ สนมาสังเกตเบิ่ง ซุมนั้นมันได้ห่มต้นไม้ต้นเปลือเปื้อแน่ครับ มีตายครับพี่น้อง ตัวนี้นี่โอ้เรียบร้อย เทิงลูกสาวมาตัดแน่แล้ว เพิ่นว่าตัดเฮิ่นป่งไม้พอ ห้วยมันแม่นบ่ล่ะ ตัดแล้วละงอกเลย มีเจริญเติบโต ละเอียดอันนี้เฮอครับ นี่กลางผ้าสแลมเฮอ เดี๋ยวมาเก็บเอาผัก พอได้เสิร์ฟอยู่ มันมีหลายพี่น้อง มันตายแล้ง หดน้ำเช้าแล้งก็ยังมีจะรอดอยู่ อันได้ย้อนเอาละ เออ มันค่อยป่งออกมา ปกตินี่เราทุดหมดยอดแล้วเด้ แต่เก่า เลยยาย ฟดแล้วบ่ ฟดแล้วก็เดี๋ยวก่อน เก็บผักก่อน ฟดแล้วบ่ลูก ฟดแล้วเด้ครับพ่อครับ โอ้ ได้การเลยบาดนี้ เฮ็ดลงกันเด้อพี่น้องเอ้ย ยิงพันธุท่าครับ โอเค ลงไป เดี๋ยวเราข้ามมาพบกัน มันใหญ่ปากโคตรแล้ว ข้าวอ่อน ปิดฝาหม้อให้มันฟดข้าวก่อน แล้วยังกะตำข้าวเบือมาลง ลม ลมแห้ง แต่ว่ามันเป็นลมฮ้อน ลมฮ้อนครับ นี่ครับ พริกแม่ปางครับผม เดี๋ยวเอาไปตากแห้งครับผม พริกขี้หนูเด้อพี่น้อง พริกขี้หนูครับ ขี้หนูคักขี้หนูแน่ เอาไว้เฮ็ดพันธุ์นำได้จ้ะ แม่เอาพันธุ์มาจากทางใดครับ อีสานบ้านดงน้อย อ๋อ พันธุ์อยู่หลังบ้านตั้มครับผม แม่น จำได้แล้ว สงวนไว้ให้มันได้ได้ยาย เอากะตากไว้เฮ็ดแนวนำ ไว้กินนำ แม่ก็ โอ้ ส่ำนี้ก็ เอาเม็ดมันหักแต๊บ ใส่ คันซื้อในตลาดก็แพงอยู่เด้ พริกขี้หนูนี่ แม่นบ่ แม่น แพงกว่าทุกพริกบ่ มันสูสีเดียว แต่ว่า ราคา พริกอันนี้มันบ่ค่อยขุค่อยร่วงนะ นั่นนะ วันมันแน่นดีเนาะ เดี๋ยวตำข้าวเบือบัด ลืมพี่น้องเอ้ย ขาดไม่ได้ที่หอมเขต กระเทียมกับหอมแดง มันตำยากต้องทุบซะก่อน แนวมันละง่าย ถึงกาบถึงเผยแล้วมันยังหอมเฮาเดียว พอหน่อยว่ามันหอมอยู่หม่องกาบมันว่าติครับ กะคู่แนวเลย อันนั้นผู้ใหญ่ม่อนตีน้อยร้อยโลเพิ่นว่า ลุงน้อยว่ามันหอมอยู่เนื้อมันให้อยู่กาบมัน ม่อนว่ามันอยู่กาบมันเด้ มัน โอ้ย แม่นบ่ม่อน ลุงก็มั่นใจทีเดียว อ่ะ ดึงใส่ทีหลังก็ได้คือเก่า เอ้า ความหอมไว้ก่อน มันหอมได้ใจแล้วอะ ปิดซะก่อน แก๊สก็ฮ้อนคือเก่าแล้วยาย คันมีได้กลิ่นควันไฟคือมีจะแซ่บกันเลย โอ้ อ้ายไปรษณีย์บ่ อันนี้หากินบ่เป็นพี่น้องเอ้ย เอาลงพื้นก่อนมันดัง เสียงอันเครื่องเฮ็ดน้ำแข็งบ่ครับ พ่อครับ แม่นลูก มันอยู่ห่างโรงน้ำแข็งประมาณกิโลนึงนี่แหละเนาะ ประมาณนี้ กิโลนึงก็ 800 เมตรน่าจะได้ ต้องตำให้มันมุ่นๆ เด้อพี่น้องเอ้ย ยังมีเป็นก้อนคอลอเคแลบ จักละมุ่นซ้ำเด้อวะ คือเป็นหุบคัดเป็นซอกตำไปตำมา นี่ครับผม สเต็ปข้าวเบือพ่อน้อยสิเฮ็ดแบบนี้ครับพี่น้องครับผม ใส่น้ำลงจักหน่อยหนึ่งแล้วก็ขลุ่นซะก่อนให้มันแตกซะก่อนเด้อพี่น้อง ขลุ่นน้ำลายมีค่อยแตก เดี๋ยวถ่ายให้ไส้เบิ่งก่อนครับ ปกติไส้เราสิขวนลงเลยครับผม เพิ่นก็ได้สูตรของเพิ่นอยู่ นี่ครับ หั่นแบบนี้มันสิแบบว่าหม่องครกหม่องหยังมันก็สิล้างง่ายนะพ่อนะครับ มันละตีได้ละเอียดกว่า คันเฮาใส่น้ำลายแล้วมันก็เค้งคว้าง ใส่น้ำข้าวเบือแล้วเด้อพี่น้องบาดนี้ โอ้ย หอมห่วยๆ ครับผม ก็ละเอียดก็ได้ โอ้ครับ โตมาจุ๊บ บาดนี้ก็เราไปเอาไข่มดส้ม เอาแม่เป้งมาใส่เด้อพี่น้องบาดนี้ โดนจังหน่อยก็ย่ำติดก้นหม้อ ติดไว้ก็ได้ เอาแม่เป้งลงก่อน พอดีส้มปล่อยลอยนะครับเนาะ เออ สิการเลยนะ แค่นมาคือๆ อยู่ปากวะ ครับ มันรักติดก้นหม้อแล้วบ่ลูก เดี๋ยวขลุ่นจังหวะก่อน มาตองเอาไข่มัน ไข่มันเล็กๆ เนี่ยน้ำออกกันนะ ไข่งามๆ ครับผม คันนี้อยู่ในตลาด 50 บาทอยู่เด้เนาะ ตอนนี้ก็ได้ งามนะ หอมเสร็จแล้ว ตรงนี้มันก็ค่อนไปทางเบิดแล้วเด้ มันจะกลายงามละ กลายแม่เป้ง เป็นแม่เป้งแล้วครับพี่น้อง แม่เป้งมา โอ้ แซ่บเลย ถึงกับข้าวฮ้อนๆ แจ่วปลาแดกของเฮาเดียวลำๆ เลย ครับ พอดีน้ำพอดีตอน อ่ะ ผักคำปู ผักอีเลิศมาลงก่อนเด้อพี่น้อง บาดนี้ ดูดๆ ก่อนได้ ดูดๆ กับพริกขี้หนูคือเก่าละมื้อนี้ ตรงนี้ได้พริกขี้หนูกิน เออ มะกรูดครับพี่น้อง ผักอีตูลงไป ขาดกับผักชีผักหอม หอมกับเม็ดครับพี่น้อง นี่เป็นเมนูมักตั้งแต่ตอนเช้าเด้ เด้นี่ครับ พี่น้องครับ เพิ่นมาขายเขียดให้ครับผม ขายเมื่อเช้านี่แหละพี่น้อง โอ้ เป็นตาแซ่บครับพ่อครับ เออ พี่น้องเอ้ย หอมเขียดน้อย ไปแล้ว ตาปักเอาเลย แซ่บๆ กัน ด้อ เอฟซี ทุกคนทุกท่านครับ อ้อมเขต มาเลยครับ พี่น้อง เอฟซี ทุกคนทุกท่านครับ จะอยู่ในประเทศต่างประเทศก็ดีครับ นี่ มากินอ้อมเขียดน้อยเด้อมื้อนี้ โอ้ย เสิร์ฟผักกำพูหอมๆ นี่ ผักอีตู่พร้อม ถึงข่าอ่อนพี่น้อง ไข่มดส้ม แม่เป่ง โอ้ หลายอันเสิร์ฟอยู่เด้ แต่แซ่บแล้วบ่ ซิมเบิ่งบางอย่างว่ามันสุดยอดอยู่ มาพี่น้อง 299 ครับ 299 พ่อบ่ฮ้อนบ่ครับ ใส่เสื้อสองชั้น ฮ้อนอยู่ลูก มันคันมีเสื้อบัดยามออกไปแดด โอ้ มันไหม้ผิวหนังเบิ่งแขนดำเบิด ก็เลยเอาเสื้อแขนยาวมาเสื้อ ลูกเจ้านะ ทำก็ยากแล้วเนาะ แม่น มาพี่น้อง เอฟซี ทุกคนทุกท่านครับ จะอยู่ในประเทศต่างประเทศก็ดีครับ นี่มากินอ้อมเขียด เสิร์ฟแม่เป่ง เสิร์ฟ โอ้ หลายอันหลายอย่าง ลุงโดด ผักอีตู่หอม ไอ้อินมากินพร้อมเฮาบ่ เพิ่นนั่นค่าแพ็คของแม่นแล้ว เดี๋ยวเพิ่นจะลงมาดอก เฮ็ดจำใจเด้อ เที่ยลูกมากิน แซ่บขนาดพี่น้องมาเด้อครับ คักดี ผัดละ โอ้ แม่นบ่ยาย แม่น เจอโลดนะ ผมลงบางยาเลย มันฮ้อนอยู่แล้วเนาะพี่น้อง นี่เนาะ เป่าจักบาด กินอ้อมเขียดใส่ผักอีเนื้อ มันผัดอร่อย สุดยอดพี่น้อง แซ่บดีมาเด้อครับ ทุกคนทุกท่านครับ แม่นยังนี่ครับพ่อครับ อ้อมบอน นี่อ้อมบอนสูตรของผู้ไทย ครับ หลานเพิ่นนี่ต้องเป็นคนอ้อม เพราะว่าเพิ่นก็เรียนสูตรมาจากย่าเพิ่น ย่าเพิ่นก็คือเอื้อยพ่อน้อยนี่แหละ แต่เพิ่นก็เสียไปหลายปี แล้ว ลาวเขาเจ้าสิบ่เฮ็ดจังซี่ แกงทั้งยอดปาด อย่าคิดว่าขี้ควายเด้อพี่น้อง อ้อมบอนนี่นะ อ้อมบอน อ้อมบอน เมฆอ้อมบอนเด้อเมฆ แถวนี้คือเดี๋ยวพี่น้องแซ่บมาเด้อครับ แล้วใส่มัน แล้วก็หาอะไรพอแล้วกินข้าวเจ้ากับไข่ดาวแล้วถอนให้นะ มื้อแลงเราต้องมากิน เฮาก็ให้เราหยามมาซั่นว่า สวัสดีครับ มีโชว์ตะลุร้านกินหมูกระทะ ทำแท้งที่ดี คืออันย่ายเมียว่า นางเมียว่า เขาสิเอาเงินไสล่ะ อินมาซื้อให้เรากิน ถ้าเราหยามเนาะ เงินเราตัวเนาะนั่นน่ะ เห็นพ่อน้องจอมตากล้อง เพิ่นว่ารหัสเธอพ่อเพิ่นกินหมูกระทะ เนี่ยสมจิต พ่อใหญ่สมจิต เล่าแล้วก็หัว เล่าแล้วมันโซบไปแต่ร้านหมูกระทะ เดี๋ยวมากินเฮียน โอ้ มัน ปกติเรากินแบบโบราณโบราณ มันเป็นมันเลยบ่สมเท่า มันบ่ได้ใส่บักเขือเทศซะเนาะ แซ่บ มันหอม โอ้ย อย่าไปซื้อ คันได้แม่เป่งเลย มันสุดยอดแล้ว มันลงตัวแล้ว มีที่ใส่ผักกับเด้อพี่น้อง เพราะว่าผักอยู่นี่เพียบเลย ผักบ่เอิดกัน เริ่มแดดฮ้อนแน่แล้ววะ จักเราไปหากล้องเด้อ เดี๋ยวหาหม่องใดคือดอกแคก็บ่ได้ใส่ ล่นหมดนั่น เมื่อวานเห็นดอกขาวเต็มต้น มื้อนี้มีหยังจักดอก มันแดดเจ้า มันฮ้อนแฮงครับพี่น้อง ฟังหมู่เพิ่นเฮ็ดงานก่อสร้าง อยู่นำหลังคา อยู่นำหยังเป็นตาแบบคักเนาะ ถึง แง่สำลีนะ จังใด ไอ้สำลีเพิ่นว่าละมามื้อนี้ก็เลยมีทันเห็น อ๋อ ว่าสิมามื้อนี้บ่ครับ แม่น เพิ่นว่าละเคี่ยวให้มันแล้ว เมื่อวานสงสัยมันมีแล้ว มันฮ้อนเด้ มันฮ้อน เฮ็ดได้แต่ภาคเช้ากับภาค แลง เกรงใจลาวอยู่เด้ครับ แม่น โอ้ย จังหวะนี้คันขึ้นเทิงไปเทิงหลังคานี่ โอ้ ลวกเลยเหรอครับนี่ โอ้ อุกอังเลย สิได้กินฮุ่งกลางคืนบ่จักดอก จ้ำกับแจ่วแมงดาพี่น้อง แซ่บบ่ แซ่บหอม แซ่บเด้อเนาะ เดี๋ยวมีเป่งเข้าไปแล้วคักบอกว่านี่ สดภาคสี่ภาคห้ารถพี่น้องเลย เผ็ดเด้อ ตัวน้อย นี่มันตัวใหญ่ เขียดน้อย คันเอาใส่ผักขาน้ำแห้งแซ่บเลย เวลากินบ่ได้อีกเลย ตัวยอดงามๆ นี่กินมันอ่อนจังนะ